어머니, 냉장고에 있는 이것 때문에 혈관이 막히고 있었다는 거 아셨나요? 의사들이 제발 먹지 말라고 비는 최악의 음식 3가지 딱 정해드립니다. 첫째, 갈아 만든 과일 주스. 그냥 설탕 물린 거 꽂는 겁니다. 제발 씹어 드세요. 둘째, 떡이랑 선식, 밥 3공기를 한 입에 먹는 겁니다. 혈당 스파이크 옵니다. 셋째, 식후 믹스커피. 혈관에 기름 붓는 격입니다. 딱 하루 한 잔만 드세요. 나 이거 다 먹는데? 하시는 분들, 도대체 왜 안 좋은지, 그럼 뭘 먹어야 하는지 궁금하시죠? 지금 바로 아래 버튼 눌러서 풀 영상 확인하세요. K장남이 싹 다 알려드립니다.